자, 여기 또 마당에 텐트를 저렇게. 네. 너무 좋은데요. 너무 좋아 보여요. 세상에 세상에. 야, 불 붙이는 것도 정말 전문가시네요. 아, 잘 탄다. 잘 타요. 잘 타요. 전원 생활하시니까 또 이런 게 또 좋겠네요. 그러니까 멀리 떠나기도 하지만 굳이 멀리 안 떠나도 집에서도 이렇게 야외에 나온 것처럼 이렇게 즐길 수 있어요. 잘 타죠? 네. 또 발 올려놓네, 무거운 발을. 어쩌라고. 카니야, 노래 불러봐. 엄마랑 노래할까? 엄마가 하울링 할게. 따라해봐. 아우. 따라하는데 이날은 안 하더라고요, 하울링을. 뭔 시츄에이션? 그러면서 쳐다보고. 야, 이렇게 잘 탈 수가 있어, 그래? 아 진짜 너무 평온해 보여요. 그러니까. 응, 맞아, 맞아. 그럼 어떻게 붙여? 너무 센데요? 세니까 좋지 않아? 화면의 그림상으로는 훨씬 낫지. 선배님 빨간 조명 받으시는 것 같은데요. 이제 여기다 감자를 한번 올려볼까? 너 감자 좋아하잖아. 너가 아니라 감자? 회장님 감자 좋아하시잖아요. 감자 구워드릴게요. 들었어 쫑긋. 감자, 칸이 좋아하는 감자. 감자. 이렇게 계시면은 많은 생각도 들 것 같아요. 어떤 생각도 있어요? 누가 내일을 알겠어요. 그냥 저는 한번 의식 잃어보고 쓰러져 본 적이 있기 때문에 뭐 그냥 보너스다 오늘도. 이 푸른 하늘과 새소리와 이 불빛을 바라볼 수 있고 우리 사랑하는 카니하고 눈을 벌쩍 떠 사랑하는 카니 그래도 눈 톡 뜨네. 사랑하는 카니하고 이렇게 옆에서 그치? 행복한 시간을 보낼 수 있다라는 게 너무 행복하지. 그치 카나? 얼마나 익었나 볼까? 얼마나 익었나 볼까? 어디 보자. 얼마나 익었나. 칸이 먹을 만큼 익었나 보자. 우와, 불이 세서 금방 익었네. 우와, 이거 봐. 우와, 환상이다. 이야. 완전 잘 익었어요. 엄마가 먼저 독이 있는지 없는지 먹어보고 그 다음에 넣어줄게. 지금 뜨거워. 와, 김이 모락모락. 이 김 나는 거 봐. 아 너무 맛있겠다. 아, 감자 보니까 너무 반갑다. 아, 저렇게 불에 구워 먹으면 또 다른 맛일 텐데. 네, 맛있어요. 네.